వెల్కమ్ టు హెల్త్ టిప్స్. అసలే చలికాలం, వైరస్లన్నీ ఎప్పుడెప్పుడు అటాక్ చేయాలా అంటూ కాచుకొని కూర్చుంటాయి. అందుకే జలుబు, దగ్గు, గొంతు నొప్పి, చలి జ్వరం లాంటివి ఒకదాని మీద మరొకటి వచ్చి చేరుతుంటాయి. అటు దగ్గు తగ్గక ఇటు జలుబు తగ్గక నరకం అనుభవిస్తుంటారు కొంతమంది. ఎన్ని మందులు వాడినా కొంతమందికి దగ్గు అస్సలు తగ్గదు. అటువంటి వాళ్ళు ఈ యాంటీబయాటిక్స్, టానిక్లు లాంటివి ఆపేసి ఇంట్లోనే కొన్ని చిట్కాలు పాటించారంటే క్షణాల్లో దగ్గు పోగొట్టుకోవచ్చు. దగ్గు మిమ్మల్ని వేధిస్తుంటే కాస్త తేనె, పసుపును మిశ్రమంగా తయారు చేసుకోండి. ఆ మిశ్రమాన్ని తాగేయండి. పసుపులో ఉండే కార్టూమెన్స్ యాంటీబ్యాక్టీరియా, యాంటీవైరస్ గుణాలు దగ్గును తగ్గించేందుకు దోహదపడతాయి. అయినప్పటికీ దగ్గు విపరీతంగా వస్తే అల్లాన్ని ఎండబెట్టి దాన్ని పౌడర్గా చేసుకోండి. ఆ పౌడర్, తేనె మిశ్రాన్ని దగ్గు ఉన్నన్ని రోజులు క్రమం తప్పకుండా తీసుకోండి. దీంతో మీకు పొడి దగ్గు తగ్గుతుంది. కొంతమందికి దగ్గు అలాగే వస్తూనే ఉంటుంది. నోట్లో నుంచి నంజు కూడా వస్తుంది. అటువంటి వాళ్ళు నీళ్ళల్లో ఉప్పు వేసుకొని పుక్కలించి ఉంచడం వల్ల దీన్ని అరికట్టవచ్చు. అల్లం టీ తాగినా కూడా దగ్గు తగ్గుతుంది. అల్లాన్ని చిన్న చిన్న ముక్కలుగా చేసి నీటిలో వేసి ఆ నీటిని బాగా మరిగించండి. మరిగిన నీటిని వడబోసి రోజుకు 2-3 సార్లు తాగండి. పాలు తాగే అలవాటు ఉన్నవారైతే గోరువెచ్చని పాలల్లో కొంచెం మిరియాల పొడి వేసుకొని తాగితే దగ్గు నుంచి వెంటనే ఉపశమనం కలుగుతుంది. ఇవండి ఇవాళటి హెల్త్ టిప్స్. మరిన్ని హెల్త్ టిప్స్తో మళ్ళీ మీ ముందుంటాం. Press the bell icon on the YouTube app and never miss another update.